아픔이 스쳐간 자리에 핀 꽃 시 낭송 손혜진 몸뚱이 잘려나간 나무 뜬 거래 살아온 세월의 흔적 겹겹이 감겨 침묵하듯 소그릇만 여태 삼켜 서 있다 상처로 얼룩진 지나온 날들 보상받지 못하는 안타까움에 애처로운 마음은 가슴을 쓸어내린다 지우지 못할 그리움은 덮개가 되고 생의 고통이 썰물되어 밀려나가면 황금의 꽃으로 다시 인생에 피어난다 지우지 못할 그리움은 덮개의 꽃으로 다시 인생에 피어난다